4월 26일 방송되는 동네 한 바퀴 317화 봄꽃처럼 찬란하다 서울 화곡동 방화동 편에서는 서울 강서구 화곡동과 방화동 일대를 탐방할 예정이라고 합니다. 이만기 님이 먼저 찾아간 곳은 봄에는 꽃, 여름에는 과일, 가을에는 단풍, 겨울에는 트리. 사계절을 연상케 하는 다양한 색감과 모양으로 만드는 김지윤 화과자 공방이라고 하는데요. 먹기 아까울 만큼 알록달록 예쁘고 귀여운 화과자가 절로 발길을 멈추게 만들었다고 합니다. 또 강서구 방화근린공원 산책길 초가집에서는 매일 추억을 엮고 계시다는 집공의 할아버지 삼총사를 만날 수 있었다는데요. 지금은 상상하기 어렵지만 90년대까지만 해도 쌀로 유명한 농촌 마을이었다는 강서구에 어울리는 장소라고 합니다. 한편 화곡 본동시장 인근 골목에서 찾은 정병수 정혜인 부녀의 한방 장작구이 통닭은 그야말로 별미라고 하는데요. 방송에서는 눈과 코를 매혹시킨 장작불구이 통닭집 부녀의 이야기를 들어볼 수 있다고 합니다. 한편 남편의 생애 첫 꽃 선물, 프로포즈와 결혼식 그리고 부모님 은퇴 같은 특별한 날, 행복한 순간으로 꾸며진 기억의 정원, 윤희숙 말린 꽃 공방을 찾아간다고 하고요. 김포국제공항 입구인 방화동에 자리 잡은 공항 직원들의 찐 단골 식당이라는 60년 전통 3대째 내려오는 진각이 중국집의 동파육의 비밀을 찾아볼 예정이라고 합니다. 3대를 이어 67년째 그 맛을 이어오고 있다는 찐 노포 중국집의 동파육에는 어떤 비밀이 숨겨져 있을까요? 그리고 마지막으로 강서에서 가장 오래되었다는 남부골목시장 입소문 난 기름집을 찾아간다고 하는데요. 유방암을 극복한 박세영 어머니의 김가게와 엄마의 김을 더 맛있게 만들어주고자 시작했다는 딸 신수빈 씨의 기름집도 방문한다고 합니다. 가짜서 고소한 향 가득 품은 참기름 들기름 바른 고소한 김은 얼마나 맛있을까요? 자세한 촬영지 업체 정보는 아래 링크를 참고하세요. 그리고 구독 신청 부탁드립니다.